بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على محمد وعلى آله وأصحابه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން އަޅުގަނޑަކީ އަސްލުގަ ހުސައިން ޔޫސުފް، ބާ ހިތާދޫ، މީމް ނޫހިރި. އަޅުގަނޑު އެ އުމުރުގަ ގާތްގަނޑަކަށް އުޅޭ 57 އަހަރެއް ވަރުގެ ހިސާބުގަ. ދެން މިހާ ބޭފުޅުން ވިދާޅުވާ މައްސަލައަކީ އަސްލު ހަގީގަތުގަ މީ ވަރަށް ކުރީގެ މައްސަލައަކަށް ވާތީ، މައްސަލައާ ބެހޭގޮތުން މުޅިން ތަފްސީލާއެކު ދެންނެވުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން އެއްގޮތަކަށް ވެސް. އެހެންނަމަވެސް، އަޅުގަނޑު ކޮންމެވެސް ވަރަކަށް އެ ވާހަކަ ދަންނަވާލާނަން. އެހެން މި ދެންނެވީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު މިދުވަސް މިހާރު ވެސް އަދި ފަހުން ވެސް އަދި ކުރިން ވެސް ދައްކާ ކަމަށް ވާހަކައަކީ، ﷲ ގެ ޙަޟްރަތުގަ ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު ޒިންމާދާރު ވާންޖެހޭ ވާހަކަތަކެއް އެއީ. އަޅުގަނޑު ބުނެވޭ ކޮންމެ އެއްޗަކީ ތެދު އެއްޗަކަށް ވާންޖެހޭނެ. އެހެންވީމަ ތެދު އެއްޗަކަށް ނުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ، މިއަދު އަޅުގަނޑު ބަދަލު ހިފާން މީހަކު ނެތްކަމުގަ ވިޔަސް، ޤިޔާމަތް ދުވަހު ﷲ ތަޢާލާ އެކަމާ އަޅުގަނޑާ ސުވާލު ކުރައްވާނެ. އެހެންވީމަ އަޅުގަނޑު ވާނީ ވީހާވެސް ކުރު ގޮތަކަށް މި ވާހަކަ ދަންނަވާލަދޭ ތިޔަބޭފުޅުންނަށް. ތިޔަބޭފުޅުން ތިޔަ ކުރައްވާ ސުވާލަކީ ކޮބައިތޯ އަސްލުގަ؟ މި އޭރުގަ ރައްޔިތު މަޖިލިސްގަ އުޅުއްވިއިރުގަ އެތާ ދިމާވި މައްސަލައާ ކިހިނެއްތޯ ގޮނޑި ދޫކޮށްލަން ޖެހުނީ، ދެން އޭރު ދިމާވި ކަންތައްތައް. އެއްކަލަ ހައިކޯޓު ވާހަކަ ހައިކޯޓު. މިހާރު އަޅުގަނޑު، މިހާރު އަޅުގަނޑު ރައްޔިތު މަޖިލިސްގަ ހުރި އިރު ދިމާވި މައްސަލައަކީ އެއީ ވަރަށް ކުރީއްސުރެ ފެށިގެން އޭރުގެ ވެރިކަމުގެ ފަރާތުން އަޅުގަނޑު ކަންތައްތަކުން ހައްޔަރުކުރަން ވެގެން ރާވަމުން އައިސްފައިވާ މައްސަލައެއް. އޭގެ މިސާލަކީ، އޭގެ ސާފުކޮށް އެނގެނީ އެއީ އަޅުގަނޑު ރައްޔިތު މަޖިލިސްއަށް ކުރިމަތިލާން، އޭރު ރައްޔިތު މަޖިލިސްއަށް ކުރިމަތިލާން ވެގެން އަޅުގަނޑު ދެންނެވިން އޭރުގެ އެޓޯނީ މިނިސްޓަރ ޢަބްދުލް ޙަމީދަށް އަޅުގަނޑު ކުރިމަތިލަނީ މައްސަލައެއް ނެތްތޯ ފެންނާރޭވާ. ދެން ކުރިމަތިލީ. ދެން އަޅުގަނޑު ހިއެއް ނުކުރަން ޢަބްދުލް ޙަމީދު އެހާ ބޮޑަށް އިތުރު ހައްދާނެ ކަމަށް ވެސް. އެހެންނަމަވެސް ދެން ފަހުން އަޅުގަނޑު ކުރިމަތިލީމާ ދެން ކުރިމަތިލީމާ ދެން މި އެނގެނީ ކުއްލިއަކަށް އިންތިޚާބު ކައިރިވާން، އިލެކްޝަން ވޯޓް ނަގާ ދުވަސް ކައިރިވާން އަންނަ ވަރަކަށް މި އަތޮޅުވެރިން އަޅުގަނޑާ އިދިކޮޅަށް މަސައްކަތް ކުރާކަން އަޅުގަނޑަށް އެނގެމުން ދަނީ. އެއީ ވާގޮތަކީ، އެނގޭ ސަބަބަކީ އެއީ އަތޮޅުގަ އުޅޭ އޭރު ގާތްގަނޑަކަށް ހުރިހާ ރަށެއް ކަތީބުންހެން ނުވަތަ ވެރިންހެން އަޅުގަނޑާ ވަރަށް ރައްޓެހިވާނެ. އެމީހުންގެ ފަރާތުން އަޅުގަނޑަށް އެނގެމުން މިދަނީ. ދެން ޢަބްދުލް ޙަމީދު މި ވިދާޅުވަމުން އަންނަނީ ހުސެން ހޮވިގެން ނުވާނެ. އަތޮޅުވެރިން އަންގާފަ އޮންނަނީ. ދެން އަތޮޅުވެރިން އެކަމަށް މަސައްކަތް ކުރަނީ. ދެން އެކަން ބޮޑަށް ފާޅުވެގެން އައީ ވޯޓް ނަގާ ނިމިގެން ވޯޓު ގޮވީމަ ކުއްލިއަކަށް ވީ ގޮތަކީ އަޅުގަނޑު ނަން ގޮވީމަ އަތޮޅުވެރިން ހަމަ އައްޑިހަ ކޮފާ ވެގެން އައިސް ހުރިހާ ވެރިން ގޮސް އެންގީ ކީއްވެ ހެއްޔޭ ކަލޭ ހުސެން ތާއީދު ކުރީ. ދެން އޭރު އަޅުގަނޑު ހޮވިފަ އޮތީ އިއުލާން ކޮށްފި. އެ ހިސާބުން މި އެނގެނީ މި ވަރަށް ބޮޑު ރޭވުމުގެ ތެރެއިން ކުރާ ކަމެއްކަން އަޅުގަނޑު ކަޓުވާލަން ވެގެން. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ހޮވިގެން މަޖިލިސްއަށް ދިޔާމަ އެ އަޅުގަނޑު އޮންނަނީ ރައީސް އޮފީހުގަ. މަޖިލިސްއަށް ދިޔާމަ ދެން މާނަ ގޮތަކީ މަޖިލިސް ދައްކަންޖެހޭ ވާހަކައަކީ އެއީ، ހަމަ ރައްޔިތުންގެ ހައްގު ދައްކަންޖެހޭ ވާހަކަ ވާތީ، އަޅުގަނޑު މަޖިލިސް އެގޮތަށް ވާހަކަ ދައްކަމުން ގެންދިޔައީ. ދެން މި ވާހަކަތައް ދެއްކުމުގެ ތެރޭގަ ކޮންމެއަކަސް އެ ޢަބްދުލް ޙަމީދު ހުންނަވަނީ ފާފު އަތޮޅުގެ މެމްބަރަކަށް ރައްޔިތު މަޖިލިސްގަ. ދެން ޙަމީދު ކަންނޭނގެ ކޮންމެއަކަސް، ދެން ކޮންމެއަކަސް އަޅުގަނޑުގެ ވާހަކަ ރައީސަށް ރިޕޯޓް ކޮށްފި. ރައްޔިތު މަޖިލިސްގަ ސަރުކާރާ އިދިކޮޅަށް ވާހަކަ ދައްކަނީ. ކޮންކަހަލަ ވާހަކަތަކެއްތޯ ހުސެން އެ ދައްކަވަނީ؟ ވާހަކަ ރިޕޯޓް ކުރަން މި ޖެހެނީ ކޮންކަހަލަ ވާހަކައެއް މަޖިލިސްގަ ދައްކަވާތޯ؟ މަޖިލިސްގަ ދައްކާ ވާހަކަ ތެރޭގަ ބައެއް މައްސަލަތައް ހުށަހަޅަމުން އަންނަނީ އަމިއްލަ ފަރާތުން އެހެންތޯ. ބައެއް މިސާލަކަށް، އޭގެ އެއް މިސާލެއް އެއީ މި އިގްތިސާދީ ސަރަހައްދުގަ ދާއިރުވުމުގެ މައްސަލަ. ދާއިރުވުން ހުއްދަ ދޭން ވެގެން ސަރުކާރު މަސައްކަތް ކުރަނީ. ދެން އެއާ އިދިކޮޅަށް ތިބި އަލީ ކަތީބު، މި އަޙްމަދު ހަމީދު ފަހުމީ ބޭފުޅުން ތިއްބެވި، އިދިކޮޅަށް ތިއްބެވި ބޭފުޅުން މި. ދެން އަޅުގަނޑު ވެސް އިދިކޮޅު މީހެއް މި. ދެން އެކަހަލަ މައްސަލަ ދިމާ، ދެން ސަރުކާރާ ގުޅޭ މައްސަލައަކަށް ވަނީ ވިއްޔާ، ނުވަތަ ރައްޔިތުން މަޖިލިސްއަށް ހުށަހެޅޭ މައްސަލައަކަށް ވަނީ ވިއްޔާ، އެ މައްސަލައިގަ އެ ހުށަހެޅޭ ގޮތަށް ނިންމަންޖެހޭ ގޮތަކަށް ރައްޔިތުން މަޖިލިސް އޮންނަނީ އެކަހަލަ ގޮތަކަށް ހެއްލިފަ. އެގޮތަށް ނިންމަމުން ދަނީ ވެސް. ދެން މީހަކު ވަރަށް މަދު މީހަކު ވާހަކަ ދައްކާނެ. ދެން އަޅުގަނޑު ވާހަކަ ދައްކަމުން، މިގޮތަށް ވާހަކަ ދައްކަމުން ދާތީ މިކަމާ ބެހޭގޮތުން ރިޕޯޓް ކުރަމުން އަޅުގަނޑަށް މި އެނގެނީ ރައީސް އޮފީހަށް. ރައީސް އަޅުގަނޑު ގެންދަވާ ވިދާޅުވަނީ ހުސެން ޔޫސުފް ކީއްވެގެންތޯއޭ ސަރުކާރާ އިދިކޮޅަށް ވާހަކަ ދައްކަނީ ރައްޔިތުން މަޖިލިސްގަ. އަޅުގަނޑު ދެން ހަމަ ވަގުތުން އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑު ސަރުކާރާ އިދިކޮޅަށް ވާހަކަ ނުދައްކަމޭ. އަޅުގަނޑު ދައްކަނީ އަޅުގަނޑަށް ފެންނަ މައްސަލަ ގޮތަށް ހުރެ. ސަރުކާރާ އިދިކޮޅަށް ވާހަކަ ދެއްކުމަކީ އެއީ އަޅުގަނޑަށް ކުޑަކޮށް ވިސްނުމަކުން ބޭނުންކޮށް ވިސްނުމުނޭ. އެހެންނަމަވެސް، ބިލެއް ހުށަހެޅިއްޖެ، އެ ބިލާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމަކީ އެއީ އަޅުގަނޑު ހައްގެކޭ. އަދި މި ރައްޔިތުންގެ ވެސް ހައްގެކޭ، އަޅުގަނޑު ހޮވާފަ މީހުންގެ ވެސް، އަދި އެނޫން ރައްޔިތުންގެ ވެސް، އަޅުގަނޑު ރައްޔިތުން ވެސް ހޮވިކަމަށްޓަކާ. ދެން އެހެންވީމަ، އެގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކަމުން މިދަނީ. ދެން ހަމަ އެއްޗެއް ވިދާޅުނުވެ ދެން ނިމުނީ ހިސާބު. ދެން މިހެން ވަނިކޮށް ވީ ގޮތެއް ކުއްލިއަކަށް ހައިކޯޓު އުފެދުނީ. ހައިކޯޓު އުފެދިގެން އަޅުގަނޑު ރައީސް ސީދާ އަޅުގަނޑު ގެންދަވާ ވިދާޅުވެއްޖެ، ހުސެން ޔޫސުފް ހައިކޯޓު ފަނޑިޔާރަކަށް ވަޑައިގަންނަވަނީ ނޫންތޯއޭ. ދެން އަޅުގަނޑު ދަންނަވައިފިން. މިހާރު ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި ވަޑައިގެން ތިޔަކަން ޤާބިލް ބޭފުޅުން، މިސާލަކަށް ރަމީޒު، ޝޭޚް ރަމީޒު، ހުސެން ޢަބްދުއްރަޙްމާނު، ދެން ބޭފުޅުން ދަންނަވާނީމާ، ދެން ހަމަ ވިދާޅުވީ، ތިމަންނައަކަށް އެމީހުންގެ ހިތްހަމައެއް ނުޖެހޭ އެމީހުންގެ ކަންތައް ހުންނަ ގޮތެއް. ދެން އެންމެ ހިސާބު. ދެން އަޅުގަނޑު އިތުރު ވާހަކަ ނުދައްކަން. ދެން އަޅުގަނޑު ކައިރީ ރާއްޖެ ކިހިނެއް ހަދާނީ ފަހުން އަނެއްކާވެސް. ދެން ރައީސް ފެނިވަޑައިގެން ހެދޭ ނިމުނީ އަޅުގަނޑު މަސައްކަތް ކޮމިޓީއަށް ލެއްވިޔަސް. ދެން އަޅުގަނޑު ހައިކޯޓަށް ފޮނުއްވީ. ދެން ހައިކޯޓުގަ އަޅުގަނޑު އުޅެނީ. އޭރުވެސް މަޖިލިސް. މަޖިލިސް. ދެން ހައިކޯޓުގަ ހުއްޓާ ދެން މި އަސްލު މި ވީގޮތަކީ ދެން މި އެންމެ ރޭ އެހެން ރޭވުމެއް. ދެން ކުއްލިއަކަށް ވީގޮތަކީ އަޅުގަނޑު ހައިކޯޓުގަ އުޅެނިކޮށް ހަމަ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ ހެދީ ގަވާއިދެއް. އެ ގަވާއިދުގަ މި އޮންނަނީ ހައިކޯޓު އެއްވެސް ފަނޑިޔާރަކަށް ރައްޔިތުން ވަޒީފާ އަދައެއް ނުކުރެވޭނެ. ދެން އެހެންވީމަ އަޅުގަނޑު ޖެހޭތާ އެބަ ކޮންމެސް އެއްކަމަކު އިސްތިއުފާ ދޭން. އެހެންވީމަ ދެން އަޅުގަނޑު ވިދާޅުވީ ދެން ކިހިނެއް ހަދާނީ. ދެން މި ރައީސެއް ނޫން. ވިދާޅުވީ ޝާތިރު. ޝާތިރު ހުންނެވީ އޭރު ރައްޔިތުން މަޖިލީހުގެ ރައީސަކަށް. ވިދާޅުވީ. ދެން އަޅުގަނޑު ދެން ކޮންމެ ގޮތެއް ހަދަން ޖެހޭތާ، ޖެހޭތާ މި ގޮތެއް. އަޅުގަނޑު ވިސްނާލާފަ ދަންނަވާނެ. ދެން ވީ ގޮތަކީ ކުއްލިއަކަށް އަޅުގަނޑު އަތޮޅުގެ ކެންދޫ، ފުޅަދޫ، ކޮށްޑިގިރު، ކަމަދޫ، މިކަހަލަ ރަށްތަކުން ސިޓީ، އަޅުގަނޑާ ސިޓީ. އަދި ރައްޔިތުން ވެސް ސަރުކާރު ވަޒީފާ ނުނިމޭ މީހުންގެ ވެސް. އެ ސިޓީގައި މި އޮންނަނީ އަޅުގަނޑު ހުސެން ޔޫސުފް ހޮވީއަކީ ސަރުކާރާ އިދިކޮޅަށް ވާހަކަ ދައްކާކަށް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ އިސްތިއުފާ ދޭން. ދެން މި ސިޓީ މި ފޮނުވަނީ ރައްޔިތުން މަޖިލީހަށް ފޮނުވީމަ، ރައްޔިތުން މަޖިލީހަށް އަޅުގަނޑު ފޮނުވަނީ، ރައްޔިތުން މަޖިލީހަށް ކޮޕީ ފޮނުވަނީ، އަޅުގަނޑު ފޮނުވަނީ އަސްލު. ދެން އަޅުގަނޑު އަޅައި ހުއްޓާ ވީގޮތެއް ކުއްލިއަކަށް ޝާތިރު އަޅުގަނޑު ފޯނު ކޮށްލާ ވިދާޅުވެއްޖެ. އަޅުގަނޑު މި ފޯނު ކޮށްލީ ހުސެން ޔޫސުފް އާ ބެހޭ ރައްޔިތުން މަޖިލީހަށް ސިޓީތަކެއް އައިސް ހުރީމޭ. އެ ސިޓީތަކަކީ އެއީ ހުސެން ޔޫސުފް ރައްޔިތުން މަޖިލިސްގަ ހުންނާކަށް ހޮވާފައިވާ ދާއިރާއަކުން ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ އެ އިދިކޮޅު ދެކޮޅު ޖީލެކޭ. ދެން ދެންނެވި. ދެން ހުސެން އިސްތިއުފާ ދެއްވަންވީ ނޫންތޯ؟ ހަމަ އެހެން ވިދާޅުވި. ދެން އަޅުގަނޑު ދެންނެވި. ތިއީ އަޅުގަނޑާ ބެހޭ މައްސަލައެއް ނޫނޭ. ތި އިސްތިއުފާ ދޭ. އަދި ސާދިޔާ ކަމެއް ތި ވިދާޅުވާކަށް ނުޖެހޭނެ، އަޅުގަނޑު އިސްތިއުފާ ދޭ، އަޅުގަނޑު އިސްތިއުފާ ދޭނަމޭ. އެ ވާހަކަ އެހިސާބުން ނިމެން ދެން. ދެން އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑު އިސްތިއުފާ ދިނީމަ އަޅުގަނޑަށް އެނގޭނެ. ދެން އެއްކަލަ ސިޓީތަކާ އެއްޗެއް ހުއްޓަ ދެން ކުއްލިއަކަށް ވީ ގޮތަކީ އަޅުގަނޑު އިސްތިއުފާ ދިނީ މި ހައިކޯޓުގެ ފަނޑިޔާރުކަމުން އިސްތިއުފާ ދީފަ ހުރި ހިސާބު. ދެން ކުއްލިއަކަށް އަޅުގަނޑު ހައިކޯޓުގެ ފަނޑިޔާރަކަށް ހުރެފަ އަޅުގަނޑު އިސްތިއުފާ ދީފަ ހަމަ ގެޔަށް އައި ދުވަހު، ގެޔަށް އައިއިރު ހުރި ސިފައިންގެ މީހަކު މި އަޅުގަނޑު ގޭގެ ދޮރުމަތީ ހިނގާލި ހިނގާލި. އަޅުގަނޑު ނޭ މި އަޅުގަނޑަށް ފާރައިގެން އައި މީހެއް ކަމެއް. ދެން އަޅުގަނޑަށް ކުއްލިއަކަށް ގެއިން ނުކުމެގެން ދިޔާމަ އެއްކަލަ މީހާ ސިފައިންގެ މީހާ އަޅުގަނޑު ފަހަތުން އެހެން މި އެނގުނީ. އެގޮތަށް ދެން އަޅުގަނޑު ކޮންމެ ތަނަކަށް މި ދާނީ ސިފައިންގެ މީހާ. އެގޮތަށް ގާތްގަނޑަކަށް 7 ދުވަސް ވަންދެން. 7 ދުވަސް ވަންދެން ގާތްގަނޑަކަށް އެގޮތަށް އުޅެފަ ދެން އެ ވާހަކަ އަޅުގަނޑު ރައްޔިތުން މަޖިލިސްގައި އެ ވާހަކަ ކަނޑައެޅިގެން ދެއްކި، އަޅުގަނޑު ދެންނެވީ މިއީ މި ކަންތައް އޮތް ގޮތަކީ މީގަ އެބައޮވޭ، މި ގަވާއިދު ހަދާފަ އެބައޮވޭ، ރައީސް ދިވެހި ގަވާއިދު އެބައޮވޭ، މީހަކު ބޭނުން ވާހަކައެއް ދެއްކޭނެ. ދެން އަނެއްކާ ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންގެ މިނިވަންކަން މިވަރަކީ ވެސް މިއީ. އަޅުގަނޑު މިތާން ނުކުންނައިރު މިހާރު ހުންނާނެ މިތާނގަ ބޭރުގަ މީހަކު އަޅުގަނޑު ފާރަލާ ހުރި މީހަކު. އަޅުގަނޑު ފަހަތުން އެބަ ދުވޭ މުޅި މާލޭގަ. ރައްޔިތުން މަޖިލިސް އެ ވާހަކަ ދެއްކީމަ ދެން ވަރަށް އެރޭ ދެން އެ ވާހަކަ ދެއްކީމަ ވަރަށް ގޯސް އެރޭ. ދެން އިލްޔާސް ވިދާޅުވި، އަޅުގަނޑު ދެއްކީ ދައްކަމުން ގޮސް އެރޭ ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ރައްޔިތުން މަޖިލިސް ވާހަކަ ދައްކަމުން ބުނީ މިހާރު ކަންތައް މިހެން ހުންނާތީ، ސަރުކާރު ކަންތައް މިހެން ހުންނާތީ އަޅުގަނޑުމެން ޖެހެނީ އެ ވާހަކަ ދައްކަން. މިސާލަކަށް އިހަށްދުވަހު ވަރަށް ފަހުން ދުވަހެއްގަ ޕާ އަތޮޅުގެ ބަޔަކު ހޯކޯމާރު ބޯޓަކުން ވަގަށް ފޮތްތަކެއް ބޭރުކޮށްގެން، ކާއެއްޗިތަކެއް ބޭރުކޮށްގެން އެމީހުން ހައްޔަރުކޮށްފި. ތިން މީހުން ހައްޔަރުކުރީ. އެކަމަކު އެންމެ މީހަކަށް އެހެން އެންމެން ދެ މީހުން ދޫކޮށްލާ އެކަށް އަދަބު ދިނީ. މިއީ މި ކަންތައް ވާ ގޮތް. ދެން އެއީ ޑިފެންސުން ކުރި ކަމެކޭ. ދެން އަޅުގަނޑު ހަމަ ރައްޔިތުން ހަމަ ނިންމާ ގުޅިގެން އިލްޔާސް ކުއްލިއަކަށް ވިދާޅުވެއްޖެ. ދެން އަޅުގަނޑު ދެންނެވީ ހަމަ މިކަން ކުރީ އަސްލުގަ ޑިފެންސުންނޭ. ދެން އަޅުގަނޑު ނިންމާ އިލްޔާސް ވިދާޅުވެއްޖެ ޑިފެންސް ކީއްވެ އެ ވާހަކަ ތި ބުނީ. އިލްޔާސް ކޮން މަގާމެއްގަތޯ އިންނެވީ؟ ކޭދޯ؟ އިލްޔާސް ކޮން މަގާމެއްގަތޯ އިންނެވީ؟ އިލްޔާސް ރައްޔިތުން މަޖިލިސް އުޅުއްވަނީ. ޑިފެންސް. ޑިފެންސް އުޅުއްވަނީ. ނާއިބެއް އުޅުއްވަނީ، މިތެއް ނޫން. އެއީ އެ ޕަބްލިސިޓީ އޮންނަނީ. ދެން އަޅުގަނޑު ކައިރި ވިދާޅުވާނެ ވާހަކަ އެހެން ދެއްކޭ ވާހަކަ. އަޅުގަނޑު ކޮންމެ އިތުރު ވާހަކަ ދައްކަން ވިދާޅުވާނެ މި ކާކު ކުރި ކަމެއް، އަނެއް ކޮން ކުރި ކަމެއް. އަޅުގަނޑު މިތާ ވާހަކަ ދައްކަނީ މި ހަމަ ކުއްލިއަކަށް ބޮލަށް އައީއޭ، ހިތަށް އެރިއޭ. މި އަލިއުލާ ވާހަކަ ކަމަށް. އެގޮތަށް ނޫން ވާހަކަ ދައްކަނީ. އަޅުގަނޑު ހަގީގަތް އެނގުނީމަ އެގޮތަށް އޭގެ މައްޗަށް ވާހަކަ ދައްކަނީ. އިލްޔާސް ވިދާޅުވި އެ ތިމަން ދާއިރާ ކޮށްފައެއް ނޯންނާނެ. އެހެންވީމަ ދެންނެވީ ހަގީގަތް. ދެން މިހެން ގޮސް ހަމަ މި ދުވަސްތައް ތެރޭގަ އެއްދުވަހު އަޅުގަނޑު އޯޑަރު ލިބުނީ އިލްޔާސް ވިދާޅުވި ތިމަންމެން ބަދަލުކޮށްލަން. އަޅުގަނޑު ބަދަލުކޮށްލަން. އަޅުގަނޑު ހިނގައްޖެ އެސްޓީއޯގެ ކޮންމެސް ބައެއް އޭރު ހުންނާނީ ބަންޑާރަ މިސްކިތް ކައިރީގަ މި އެ މަގަށް ވާގޮތަށް އެ އޮފީހެއް ކުޑަކުޑަ އޮފީހެއް ހުންނާނެ. އެތަނަށް ދިޔައިމަ އެ ވިދާޅުވި ތިމަންނަ އަސްލުގަ މި ހުސެން ދަންނަވާލީ ހުސެން ވަރަށް ބޮޑު ރަހުމަތްތެރިއެކޭ. ކައިރި މީހެއް ނޫން ހައްޔޭ. އެހެންވީމަ ދެން ހުސެން ކީއްވެހޭ ސަރުކާރާ އިދިކޮޅަށް ވާހަކަ ދައްކަނީ؟ ތިޔަގޮތަށް ވާހަކަ ދައްކާކަމަށް ވަނީވިއްޔާ ފާހަގަ ކުރެވޭނެ. ދެން އަޅުގަނޑު ދަންނަވަނީ ތިޔަބޭފުޅުން ފާހަގަ ކުރެއްވީ ދެން އަޅުގަނޑު ކީއްތޯ ދެން ކިހިނެއްތޯ އަޅުގަނޑު ހަދާނީ. ދެން އަޅުގަނޑު މި އެނގުނީ ނަމަ މީގެ މާނަޔަކީ އެކަ ސިފައިންގެ މީހުން ފޮނުވައިގެން ބަލަމުން ގެންދާނެ މިކަހަލަ ވާހަކައެއް ކަމަށް ވިދާޅުވި. ދެން މިހެން އުޅެނިކޮށް ވީގޮތަކީ ސިފައިން ފޮނުވައިގެން ދެން އަޅުގަނޑު ފަހަތުން ސިފައިން އުޅެން ފެށި، ދެން އުޅެމުން ގޮސް ހަތް ދުވަހު ހަނދާން ވަނީ ހަތް ދުވަހެއް ވީ ސިފައިން އުޅޭތާ. އެއްރޭ ގާތްގަނޑަކަށް 1 2 ޖަހާކަށް ކަންނޭނގެ އަޅުގަނޑުގެ ޓަކި ޖަހާލި މީހަކު. ދެން ހުޅުވިއިރުގަ ސިފައިން އައިސް ތިބި. ދެން އަޅުގަނޑު ބުނީ މިއައީ މިކޮޅުން ބަލާލަންވެގެން ގެ. ދެން ގެޔަށް އައިސް އަޅުގަނޑު އެ ފިހާރައިގެ ތިޖޫރީ އެ ހުންނަނީ އެވަގުތު ހުރީ ގެޔަށް ގެންސަ ބަހައްޓާފަ. ދެން އެ ތިޖޫރީ ހުޅުވައިގެން އޭގަ ފޮތްތަކާ އެއްޗިތައް ބަލާ ހެދި. ދެން ކޮންމެއަކަސް އެމީހުންނަކަށް އަސްލު ހަގީގަތުގަ ފޮތެއް ނުފެނުނު. އޭގަ ފޮތް އަސްލު މި އަޅުގަނޑު ލިޔެފަ ހުރި ފޮތްތައް އެ ހުރި ގާތްގަނޑަކަށް މިހާ ހިސާބަށް ފޮތްތައް މާ މައްޗަށް އުސްމިން. ގާތްގަނޑަކަށް 2 ފޫޓު ވަރަށް ތި ވިދާޅުވަނީ. އެ ހުރިހާ ފޮތެއް ހިފައިގެން ދިޔައީ. އަސްލު ފޮތެއް ނުވޭ ދެވަނަމުންނަކަށް. އެއީ ލިޔެފަ، ބޭނުން ލިޔެފަ ހުރި ފޮތް. އެއީ މަޖިލިސްގަ ނޯޓް ކުރައްވާ ފޮތްތޯ؟ އެ ހުރިހާ އެއްޗެއް ނޯޓް، ހުރިހާ އެއްޗެއް ހުންނާނެ އޭގަ. އެ ފޮތެއް ނުވޭ ދެން މާ ނޯޓްކޮށްފަ ފޮތެއް އަޅާނުލީ ކަންނޭނގެ. ދެން ނަގާފަ ދެން ވިދާޅުވެއްޖެ ހުސެން ހިނގާ ދަމާ. ދެން އަޅުގަނޑު ގޮވައިގެން ދިޔައީ. އޭ ގާތްގަނޑަކަށް 3 ޖަހަން ކައިރިވަނީ ކަންނޭނގެ. މެންދަމުން އަދި. މެންދަމުން އަދި. ދެން އަޅުގަނޑު ކޯޗެއްތޯ ގެންދިޔައީ؟ އެ ފޮތެއް ކޮން އެއްޗެއްގަތޯ ގެންދިޔައީ؟ ބަހުގަތޯ ގެންދިޔައީ؟ ގެންދިޔައީ ބަހުގަ. ބަހުގަ ގެންދިޔައީ. އަދި އަނެއް ގާތްގަނޑަކަށް ހަތް ވަރަކަށް ސިފައިން. ނޫން، ނޫން. ދެތިން ސިފައިން ތިބި. ދެތިން ސިފައިން. ޔުނީފޯމް އަޅާފަ ތިބި ދެ؟ ޔުނީފޯމް ދެމީހުން ތިބި. ކޮންތާކަށްތޯ ގެންދިޔައީ؟ ޑިފެންސަށް ގެންދިޔައީ. ދެން ޑިފެންސަށް ގޮސް ބޭންދި ގޮނޑިއެއްގަ. ދިގު ގޮނޑިއެއްގަ ބޭރު ހުރި. ދެން އިނީ އަޅުގަނޑު. ދެން ކުއްލިއަކަށް ފެނުނީ އަލިކަތީބު ދުރުވިތާ އަނެއްކާވެސް. އަލިކަތީބު އިސްކަން ދެން ބައިންދާ، ދެން އެހެން ބައިންދާ އިނދެ އިނދެ ކުއްލިއަކަށް ފެނުނީ އެތާ ފެންޑާގެ ޕާޓަށް ބޮޑު ވަރެއްގެ މޭޒެއް. މިހާރު މޭޒެއް. އެ މޭޒު ކައިރިއަށް ސިފައިން އެމީހުން އާދަމް ޒާހިރު، ޝައުކަތު، ހުޅުލޭ މޫސާ. ދެން މިކަހަލަ ބަޔަކު އޭރުގަ ތިބި އަނބަރީ އިންނެވި އާދެ. އަނބަރީ އިންނެވި. ދެން ނޯންނަ. ދެން މިއޮތީ އެންމެ ހަމަވީމަ ގާތްގަނޑަކަށް ހައެއްކަ ވަރަކަށް މިއޮތީ ތިބި. ކުއްލިއަކަށް އެތެރެއިން އަނބަރީ ދެން ވަޑައިގެންނެވީ އިލްޔާސް އާއެކު. އިލްޔާސް. ދެން އަޅުގަނޑާ ސުވާލު ކުރެއްވި އެތަނުން. ސުވާލު ކުރެއްވި އިލްޔާސް، ސުވާލު ކުރަން ދެން އެ ކުރެއްވި ފޮތެއް އެ އަޅުގަނޑު ލިޔެފަ އޮތް ފޮތެއް އެއީ. އެ ފޮތުގައި ލިޔެފަ އޮންނާނީ، އަޅުގަނޑު ލިޔުނީ ވެސް. ލިޔެފަ އޮންނާނީ އަޅުގަނޑާ ޑޮކްޓަރ ލަތީފާ، ޒަކަރިއްޔާ ހަމީދާ، ދެން ނަސީމް، ބީ.އޭ. ނަސީމް. ނޫން، ނޫން. ބީ.އޭ. ނަސީމް. ޑޮކްޓަރ ލަތީފް، ޑޮކްޓަރ ލަތީފް މިހާރު މި އުޅުއްވާ. އޭރު ޑޮކްޓަރ ނޫން، އޭރު ވަނީ އާދައިގެ މީހެއް ގޮތަށް. އެ އަޅުގަނޑުމެން އެ ފޮތުގައި ލިޔެފަ އޮންނާނީ، ލިސްޓް ލިޔެފަ އޮންނާނީ. އެ މީހުންތައް އޭގަ ލިޔެފަ އޮންނާނީ މި ޢުމަރު ޢީސާ. ދެން ވަކި މީހުން ލިޔެފަ، ޢުމަރު ޢީސާ މި ތަނަކަށް، އަނެކަކު މި ތަނަކަށް، އަނެކަކު އޭގެ މާނައަކީ އެކި މީހުން އެކި އޮފީސްތަކުގެ ވެރިންނަށް ދީފަ މި ވަނީ. ދެން މިކަން މި ވީ ގޮތަކީ، ދެން ވިދާޅުވި އިތުރަށް މީ ކޮން ލިސްޓެއް ހެއްޔޭ؟ އިލްޔާސް ވިދާޅުވި އެރޭ. ދެން އަޅުގަނޑު ކުއްލި އަޅުގަނޑު ހަނދާން ވެސް ނެތް އެ ލިސްޓު އެއްޗެއް. ދެން އަޅުގަނޑު އެއްކޮށް ހަނދާން ނެތި. ދެން ވިދާޅުވި އެހެން އެތާ އިންނާނެ. އެކަ އެތާ އެގޮތަށް ބޭންދީ. ދެން އަޅުގަނޑު އެތާ އިންދާ ކުއްލިއަކަށް ހަނދާންވެއްޖެ އެ ލިސްޓޭ މޭ ލިސްޓެކޭ. ދެން އަޅުގަނޑު އަތްމައްޗަށް ވަނީމަ އަނބަރީ އަޅުގަނޑު ފެނޭ. އަންނަ ހިނގައްޖެ. ދެން ވިދާޅުވީ ކިހިނެއް ވީ؟ މޭ ވެގެން އެ ލިސްޓު ހަނދާންވެގެންނޭ ދެން މި އަތް ނެގީ. އެ ކޮން ލިސްޓެއް؟ އެއީ މައުމޫނު ވިދާޅުވެގެން ޒަކަރިއްޔާ ހަމީދު ވިދާޅުވިއޭ، ތިމަންނަކާ އުޅޭ މީހުންނަކަށް ތިމަންނަކަށް ނުފެނޭ މިހާރަކު ތިހާ ރަނގަޅު މީހުންނެއް. އެހެންވީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ރަނގަޅު ބައެއްގެ އޮފީސްތަކުގެ ރަނގަޅު ބައެއްގެ ނަން ތިމަންނަ ދޭށޭ. އެހެންވީމަ ލިސްޓެކޭ ތިޔައީ. މައުމޫނު ވިދާޅުވެގެން، ޒަކަރިއްޔާ ހަމީދު ވިދާޅުވީމަ ލިސްޓެކޭ ތިޔައީ. ދެން ވިދާޅުވެއްޖެ. މި އަޅުގަނޑު ދެން ހިސާބު އަނެއްކާ އަޅުގަނޑު ގޮސް ބޭންދީ ތާނގަ. ބައިންދާފަ ދެން އަލިކަ އިންނެވި އެކޮށް ދުރުގަ ތިބި. ދެން އެގޮތަށް ތިއްބާ ގާތްގަނޑަކަށް 3 ގަޑި ބައި 4 ޖަހަން ހާއިރު އަޅުގަނޑު ގެންދީ ލޯންޗަކަށް، ބޯޓަކަށް ލާފަ، ކުޑަކުޑަ ބޯޓެއް. އޭރު އެއްޗެއް ކަންނޭނގެ ދެން. އެ ފުރި އަލިކަ ތިބިންނޭ އަޅުގަނޑު އެ ހުރި ދެ ގޮދަޑި، ދެ ގޮދަޑި އަޅުގަނޑު ދެމުން ތިބި. ދެން ތިބި ކިތަންމެ ނޭނގެ އަޅުގަނޑަކަށް. އަޅުގަނޑަކަށް ނޭނގެ. ދެން އަޅުގަނޑަށް ވާހަކަ ދައްކަ، މަނާ ވާހަކަ ދެއްކުން. ދެން އެ ތަމާމް ތަމާމް އެ އަންނަ ވިއްސާރަ ތަމާމް ތަމާމް ގޮސް ގާތްގަނޑަކަށް ހުންނަނީ ފަތިހު 5 ގަޑި ބަޔަކަށް ކަންނޭނގެ އެ ރަށަކަށް ބަނދަރު ކުރީ. ދެން އަޅުގަނޑަށް ނޭނގެ ކޮން ރަށެއްކަން ވެސް. ދެން ފަހުން އިވުނީމަ އެނގުނީ މީ އާރަށްކަން. ހުން އެދީ އާރަށް. އަޅުގަނޑު އެއް ފަރާތަށް އަނެއް ފަރާތަށް އަލިކަ ހުން ބައްޓާދީ. ދެން އޭރު އަޅުގަނޑު ތިބީ ދުވަހު. އެހެން ތިބެފަ އެ ދުވަހު އަނެއްކާވެސް ކުއްލިއަކަށް އައި އޭރު އެ ރެޔަކު އައި ސުވާލު ކުރާ ބަޔަކު، މި އާދަމް ޒާހިރާ ޝައުކަތާ ބަޔަކު އައި ސުވާލު ކުރީމަ. އެ ކިތައް ވަނަ ދުވަސް ފަހުންތަ؟ އެ އަޅުގަނޑު ހީވަނީ އެއީ 10 ވަރަކަށް، 10 ދުވަސް ފަހުން ހަނދާންވަނީ، މާ ބޮޑަށް ހަނދާންވަނީ. ތިބި ބައިތިއްބަ؟ ކޭދޯ؟ ކޮންތާ ތިބި ބައިތިއްބަ؟ އެ ގޭގަ ހަމަ އެތާނގަ ހުރި މި ނޯކަރުން ތިބެން ހަނދާންވަނީ ގެއެއްގަ، ގެއެއްގެ ކޮޓަރިއެއްގަ އަޅުގަނޑު ބަހައްޓާފަ ހުރީ. ދެން އަލިކަތީ ހުންނަނީ އުތުރު ފަރާތަށް ހުންނަ ގޭގެ ކޮންމެ ކޮޓަރިއެއްގަ. ކެއުމާ އެއްޗެހި ބަރާބަރަށް ހުރީތަ؟ ކެއުމާ އެއްޗެހި ވަރަށް ރަނގަޅު. ބަރާބަރަށް އިނގޭތޯ. ދެން ދެން އަޅުގަނޑު ސުވާލު އެރޭ އަހަރާ ވަޑައިގެން ކުރެއްވި ސުވާލުގަ އެރޭ ވިދާޅުވަނީ ހުސެން ޔޫސުފް މި ފޮތުގެ އަދި ވެއްޖެ އެއްބައި ވާނެ. އެ ކޮންތާކު ވީ؟ ދެން އަނެއްކާ މި ފޮތް އެބަ ޗާޕުކުރޭ ރާއްޖޭން ބޭރުގަ. އެހެންވީމަ ކިހިނެއް ހެއްޔޭ؟ ކާކު ކުރާ ކަމެއް ހެއްޔޭ؟ ދެން އަޅުގަނޑު އެއްޗެއް ނުބުނަން ހުރީ. އެހެންނަމަވެސް ދެން ދެވަނަ ފަހަރަށް އަޅުގަނޑު ބުނީ ތިޔަ ފޮތް ދެން އެބޭފުޅުން ވިދާޅުވި ތިމަންނައަށް ނޭނގޭ ފޮތް ޕާކިސްތާނު ޗާޕުކުރާ ކަމެއް އިނގޭތޯ. ދެން އަޅުގަނޑަށް ނޭނގޭ. ދެން އަނެއްކާ އަޅުގަނޑު ދެން މާލެ ގޮތެއް ތިޔަބޭފުޅުން ކޮންމެ ދެ ބޭފުޅަކަށް ޓިކެޓް، އަޅުގަނޑަށް ޓިކެޓަކަށް ނަގައިގެން ޕާކިސްތާނަށް ހިންގަވާ ކަރާޗީއަށް. އަޅުގަނޑު ދައްކާނަން ތި ޗާޕުކުރާތަން. އެއީ ކޮން ފޮތެއްތަ؟ އެއީ އަޅުގަނޑު ލިޔެފައި ފޮތެއް. އެ ކޮން ކަމަކާ ބެހޭގޮތުން ލިޔެފަ؟ އެ ހަމަ މި އެ އޮންނަ ހުރިހާ ގާނޫނާ ބެހޭގޮތުން އޮންނާނެ. ގާނޫނު ހެދުމާ ބެހޭގޮތުން ލިޔެފަ އޮންނާނެ. ވަރަށް ގިނަ ވާހަކަ ހުންނަ އޭގަ. ދެން އެކަމާ، ދެން އެކަމާ އެވީ ގޮތަކީ ބޮޑަށް ގަބާވެގެން ދެން ވަޑައިގެންނެވި އެބޭފުޅުން. އެ ހަމަ ކުރީގަ ވެސް ތަހުގީގު ކުރި ބޭފުޅުންތޯ؟ ބައެއް ބޭފުޅުން އެ ދެތިން. ދެން އަނެއްކާ ކުއްލިއަކަށް އެރޭ އަޅުގަނޑު ގެންގޮސް މާލެއަށް. މާލެ ގެންގޮސް ޑިފެންސާ ބައިންދާލާފަ ގެންގޮސް ކުޑަގޮޅިއަށް އަޅުގަނޑު ލީ. އަލީ ކަތީބު ނެތް އަޅުގަނޑަކަށް ދެން. އަލީ ކަތީބު އަޅުގަނޑު އޭރަކު ދެން. ކުޑަގޮޅިއޭ ތި ވިދާޅުވީ މާލޭ ޖަލު. މާލޭ ޖަލު ކުޑަގޮޅިއަށް. އާދެ. އެ އަންނަ ގޮތުން އާދެ، މި މެންދުރު 1 2 ޖަހަން އޮންނާނެ އަވި މުޅިން އޮންނާނެ އެހާ ވަރަށް އަވިގަދައްޔާ. ހިސާބުން ދެން އެތާނގަ އޮތީ 5 ޖެހި ދެ، 5 ޖެހި ދޯ. ދެން އެތާ ބަހައްޓާފަ އަނެއްކާ ގެންދިޔައީ މި އާރަށަށް ގެންގޮއްސަ ދެން ގާތްގަނޑަކަށް 15 ވަރަކަށް ދެ ހަފްތާ ވާނެ އަޅުގަނޑު ހަނދާންވަނީ. އެދޯ ދެ ހަފްތާ ފަހުން އަޅުގަނޑު ގެނެސް މާލެ ގެނެސް ފޮނުވީ ގެޔަށް. ދެން ގޭގަ ހުރީ. ގޭގަ ހުއްޓާ ވީ ގޮތަކީ ގޭ ބަންދު. ގޭ ބަންދު. ބަންދުގަ ހުންނާނެ. ދެން އެއްދުވަހު ގެންދިޔަ އަޅުގަނޑު. ކުރި، ކުރި. އެ މައްސަލަ. ދެން ދެން މިތާ، ދެން ކުދިން ހަނދާން ތިކެން މާން. ގޭ ބަންދު ކުރެއްވި މިހާރު. ދެން ގޭ ހުއްޓާ ދެން ގެންދިޔައީ އެޓަރނީ ޖެނެރަލް އޮފީހަށް އިނގޭތޯ. އެޓަރނީ އޮފީހަށް ގެންދިޔައީ. ގެންގޮއްސަ، ގެންގޮއްސަ، ދެން ބައިންދާ މި ތީގަ އިންދާ ދެން އެތާ އޮއްވާ ދެން އޭރު ވާޖޭގެ އަޙްމަދު ނަސީރު އުޅުއްވާ އެޓޭގަ އޭރު. ދެން ނާވާ އެތާ އިންދާ ގެންދިޔައީ މައްޗަށް އަނެއްކާވެސް. އެ އިންނީ އަދުނާން އެޓޭން ޖެނެރަލް އޭރު. ދެން މި ވިދާޅުވި ހުސެން ޔޫސުފް މި ގެނައީ ތަހުގީގަށް މި ގެނައީ. ދެން ކިހިނެއްތޯ، ކޮންކަމެއްތޯ؟ އެންމެ ހުސެން ޔޫސުފް ދަންނަމޭ މި ތަހުގީގަށް ދެއްކޭ ވާހަކަ އިނގޭތޯ. ހުސެން ދަންނަހެއްޔޭ މައުލޫދު ކިޔަން. އަޅުގަނޑު ކީމޭ މައުލޫދު. އެނގޭ ކޮންމެސް ވަރަކަށް، މިހާރަކު ނޭނގެ. އެހާ ފައިސާ ކިޔާކަށް ނޭނގެ. ބެލީމަ އެނގެއެއްނޫންތޯ. ދެން ހުސެން ދަންނަމެއްޔޭ. ހުސެން ޔޫސުފްގެ ސަނަދުގަ ޝެޑިއުލްގެ މަތީގަ ލިޔެފަ އޮންނާނެ އާޔަތެއް. އެ އާޔަތް ދަންނަމޭ. ހަނދާން ނެތޭ. ކަލޭނު އެއްޗެއް ހަނދާން ނެތޭ ވެސް ހުންނާނެ. ގިނަ އެއްޗެއް ކިޔާ، ގިނަ އެއްޗެއް ހަނދާން ނެތި ހުންނާނެ. އެ އެންމެސް ވާގޮތް ނޫންތޯ. އެންމެ ހުސެން ދަންނަމޭ ސައްބިހިސްމަ. ކިޔާރެ. ހުއްޓާލާރެ. ހުއްޓާލާރެ. އަޅެ ކިޔާބަ މި ސަނަދު އޮންނަ އާޔަތް. ހަނދާން ނެތޭ. އެނގޭނެ، ނޭނގޭ ނޯންނާނެ. ދަންނާވެ. އަޅުގަނޑު ﷲގެ އިރާދަފުޅުން މަނިކުފާނު ކޯފާ ގަދަކަމުން ހަނދާން ނެތިއްޖެ. ހަނދާން ނެތޭ. ދެން ހަމަ އެ ކޯފާއި ގަދަކަމާ ވިދާޅުވި، ސަރުދާރު އާދޭ، ގެންދޭ ތިރިއަށް. މި އަޅުގަނޑުގެ ޕްރޮމޯޝަނެއް. އެއީ، އެ ހިސާބުން ތަހުގީގު ދެން ގާތްގަނޑަކަށް ނިމުނީ ކަންނޭނގެ. ދެން އަޅުގަނޑު ގެޔަށް ފޮނުވާލީ. އަޅުގަނޑު ގޭގަ ހުއްޓާ ދެން ގެންދިޔައީ އަނެއްކާވެސް ޝަރީއަތަށް. ކޯޓަށް؟ ކޯޓަށް ގެންދިޔައީ. މި ކޮން ތަހުގީގެއް އެޓޯނީ ޖެނެރަލް އޮފީހުގަ މި ކުރީ؟ އެއީ ކުރި ކަމެއް. ތަހުގީގު. ފުލުސް އޮފީހަށް ގެންގޮސް ތަހުގީގު ކޮށްފަ، އަނެއްކާ ނިންމާފަ، އަނެއްކާ ބަންޑާރަ ނައިބު އޮފީހަށް ގެންގޮސް ވެސް ތަހުގީގެއް ކުރީ. އެހެންތާ އެވީ. ތަހުގީގު ބަޔާން، އެބިތާ ބަޔާން ނުނަގާ. އެބައްޗެއް ނުލިޔެ. ޑިފެންސް ވެސް ނުލިޔެ. ޑިފެންސް ތަހުގީގު ކުރީ އެއީ ނޫންތޯ؟ މީކާ އެއްވެސް އެއްޗެއްގެ ސޮއެއް ނު ނުކުރުވާ. ދެން ދެން ގެންދިޔަ ޝަރީއަތަށް. ޝަރީއަތަށް ގެންދިޔަ ޝަރީއަތުގަ އިންނެވީ ހުޅުލޭ ނަސީރު. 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 އެ ސިފައިން ބޭކަލެއް ނޫންތޯ؟ ނޫން، އެއީ ގާޒީއެއް އެއީ. ޑޮކްޓަރ ސަހީލް ބައްޕަ. އެހެންތޯ ވަނީ؟ ދެން ކޮންމެއަކަސް ދެން ނަސީރު. ދެން އޮފީހުން މައްސަލަ ހުށަހެޅީމަ ވަނީ ހުސައިން ޔޫސުފާ އަލީ ކަތީބާ ދެމީހުން ސަރުކާރާ އިދިކޮޅަށް މި މައްސަލަ ރައްޔިތުންގެ މެދުގަ މަސްލަހަތު ގެއްލޭ ކަހަލަ ވާހަކަ ދައްކާ ވާތީ، އެމައްޗަށް މި ދައުވާކޮށްފަ. އަދި އެތަން ލިޔެފަ އޮވޭ މި މީހުން ލިޔުންތަކެއް މަގުމައްޗަށް އެޅި ވާހަކަ ވެސް. ދެން ދައުވާގައި ސަރުކާރުން ބުނީ ދަންނަވަންތޯއޭ ވަރަށް ބާރަށް ވާހަކަ ދެއްކި ވެސް. އަތޮޅު އޮފީސް، އަތޮޅު ކޯޓު އޮންނަނީ. އެ އަޅުގަނޑު ނުކުތް އިރުގަ މުޅި މަގުމަތި ފުރިފަ އަޅުގަނޑު ދެއްކި ވާހަކަ ބާރުކަމަށް އަޑު އިވޭނެތަ؟ މި އަޅުގަނޑު ވަރަށް ބާރަށް ވާހަކަ ދެއްކި، ގަސްތުގަ ވާހަކަ ދެއްކި އަޅުގަނޑު. ދެން ވީ ގޮތަކީ، އަޅުގަނޑު އެ އިންކާރު ކުރީމަ، ދެން ވިދާޅުވީ، މަޑު ވާހަކަ، އަޅުގަނޑު ދެއްކޭ ބާރޭ ވާހަކަ ދެއްކެނީ. ދެން ވާހަކަ ދައްކަން ނުކޮށް ކިރިޔާ އަޅުގަނޑު ނުވެއްޓުނީ އެހާ ބާރަށް ވާހަކަ ދެއްކި. ދެން އެންމެން ދެން ގެޔަށް ގެންދި، ދެން އަނެއް ދުވަހު، ދެން އޭގެ ފަހުން އެއްދުވަހު ގެންގޮސް ވަޓާ ހުކުމް ކުރި، ހުކުމް ކުރި ލިޔެފަ އޮންނަނީ، ހުކުމްގަ ލިޔެފަ އޮންނާނެ. މީހުން އިންކާރު ކުރި ނަމަވެސް، ޕަބްލިކް ސޭފްޓީން ހުސައިން ޔޫސުފު މަގުމައްޗަށް ލިޔުންތަކެއް އެޅިކަމަށް ވިދާޅުވާތީ، ތިން ކަހަލަ ކަމެއް ހުކުމް ކުރި ވާހަކަ. އަލީ ކަތީބު ހަތް ކަހަލަ ހުކުމް ކުރި. އެ ނިމުނީ ތާ. އެހާ އެކަން ހުކުމް ކުރުމަށް ރައްޔިތުން މަޖިލީހުން ވަކިކޮށްލި، އެ ނިމުނީ. އަނެއް 7 އަހަރު ދުވަހަށް އަރުވާލަންތޯ ހުކުމް ކުރީ؟ އަރުވާލަން ހުކުމް ކުރީ. އަރުވާލަންތޯ ނޫނީ މާފްތޯ ދިނީ؟ ނޫން، އަޅުގަނޑު ބައްޓާ ގޭގަ ބައްޓާ ފުރި. ހުއްޓާ އެއްދުވަހު ކުއްލިއަކަށް ދެން އަޅުގަނޑު ލިޔުނީމަ ސިޓީއެއް ވެސް ރައީސަށް. ވަރަށް ދެރައޭ އަޅުގަނޑު މެހެން ހުކުމް ކުރީ. މިކަހަލަ ހުކުމް އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެރަވެސް ދޭ. މަނިކުފާނު ކަހަލަ ބޭފުޅަކު މިކަހަލަ ހުކުމަށް ތާއީދު ނުކުރައްވާނެ ކަން އަޅުގަނޑަށް އެނގޭ. އެހެންނަމަވެސް، އެހެންވީމަ، މި ވާހަކަ ދަންނަވާލީ މި. އަޅުގަނޑު ކޮންމެ މި އިސްތިއުނާފު ކުރާކަށް ބޭނުންވެސް ނެތޭ މި މައްސަލަ. ދެން އެހެން ހުއްޓާ، ތިން ހަތަރު މަސް ގަންނަވާނެ ދޫކޮށްލި އަޅުގަނޑު. އެއީ ކުރެއްވި ދެއްތޯ؟ އަޅުގަނޑު އެންދީ ރައީސް އޮފީހަށް. ގޮސް އެންގެވީ ޞާދިޤު، އަބްދުއް ޞާދިޤު، އަބްދުއް ޞާދިޤު، މުޙައްމަދު ޞާދިޤު، ޞާދިޤު ވިދާޅުވީ، ރައީސް ވިދާޅުވީ ޙުސައިން ޔޫސުފް ދޫކޮށްލީ، މާފަކަށް ނޫން، ދޫކޮށްލީ. ދެން އަޅުގަނޑު ދެން ހަރާ ދެން މިވީ ކިހިނެއް ހެއްޔޭ؟ ބަންދުކުރޭ މި ޕްރެޒިޑެންޓް ޑިވިޝަން މި ދޫކޮށްލީ ރައީސް އޮފީހުން. ދެން ކުއްލިއަކަށް އަޅުގަނޑު ނުކުމެއްޖެ. ނުކުމެފަ އަޅުގަނޑު ބުނެފި ރައްޓެހި ކުއްޖެއް ކައިރީގަ، ރައީސް އޮފީހުގަ ރައްޓެހި ކުއްޖެއް ކައިރީގަ. އެ ރައީސް އޮފީހުގަ ހުރިހާ އެންމެން ވަރަށް ރައްޓެހިވާނެ. ދެން މި ކިހިނެއް ދެން ހަދާނީ؟ މީ ކިހިނެއް ހެއްޔޭ؟ ދެން އެންމެ މަޑުކޮށްލާނެ. ސޯދު ކައިރީގަ ދައްކާ. އޭނަ މި ސޯދު ކައިރީ. ސޯދު ބުނީ، ގަބާ ދާނެ، މި ޕްރެޒިޑެންޓް ޑިވިޝަން ދާނެ. ދެން އަޅުގަނޑު ދިޔައީ ޕްރެޒިޑެންޓް ޑިވިޝަން. ދެން ވިދާޅުވީ، އޭ، ދޫކޮށްލީ؟ އަނެއް އާދެ، ދޫކޮށްލީ މި ވިދާޅުވީ ޖަލްސާ ދާނެ. އެމްތާ ޖަލްސާލީ. އަދި މުނަގަން ނޭނގެ ދޫކޮށްލި ކަމެއް. ކާކު އެތާ އިނީ؟ އެތާ އިނީ އަޒާން އިންނަވާނެ. އަޒާން ބޮޑު މީހެއް އަޒާން. އެ އަޙްމަދު ރަޝީދު އުޅުއްވާ. ވާޖެ އަޙްމަދު ރަޝީދު އުޅުއްވާ. ދެން ދާނެ ކިޔާ ބާނެ. އެ ދޫކޮށްލި ނޫން ހެއްޔޭ؟ އެ ހިސާބުން ނިމުނީ. އެ ހިސާބުން ނިމުނީ. އެއީ އަނެއް، އަޅުގަނޑު ލަފާކުރަނީ އެއީ ރައީސް މައުމޫން ހޮވުނު ފުރަތަމަ މަޖްލިސް. ފުރަތަމަ. ފުރަތަމަ ރައްޔިތުންގެ މަޖްލިސްއަށް ކުރިމަތިލައްވާ ހޮވުނު. އެހެން، އެހެން. އެހެންވީމަ އެ ވާނީ 79، 80. 82 ވާނެ. އެ 79ގަ، 78، 79ގަ ހޮވޭ. ހޮވޭނެ. އެހެން ވާނެ 80. 82 ހިސާބު. އޮވެ ބަންދުކުރި 82 ހިސާބު. އެ ފުރަތަމަ ފަހަރު ރައީސް މައުމޫން. ރައީސް މައުމޫން ހޮވުމާ ގުޅިގެން ފުރަތަމަ ރައްޔިތު މަޖްލިސްގެ މެމްބަރެއް. ދެން އިއްޔެ ވާހަކަ ދެއްކިއިރުގަ ދެވަނަ ފަހަރަށް ކުރިމަތިލައިގެން ކަންތައް ދިމާވާ އެ ވާހަކަ ވެސް ކިޔާދެއްވަން. ދެން އަޅުގަނޑު ދެން އައި ރައްޔިތު މަޖިލިސްއަށް އަނެއްކާވެސް ކުރިމަތިލީ. ލީމާ ދެން އެ ފަހަރު އަޅުގަނޑުމެން މި ކެމްޕޭން ކުރަމޭ. ޒަހީރާ އިންޑިއާ ހުއްޓާ އަޅުގަނޑު ބުނީ އަންނާށޭ. ބުނީ އައީ އެ ސީދާ ހުޅުލެއިން ފުރައިގެން އަޅުގަނޑުމެން ދިޔައީ ސީދާ ބާ އަތޮޅަށް. ހުޅުލެއިން ފުރައިގެން މާލެއަކަށް ނާންނަ. އެ ވަރަށް ކައިރި ހޯދީމަ. ދެން ކެމްޕޭން ކޮށްފަ އައިސް ވޯޓް ނަގަން ނިމުނީމަ އަޅުގަނޑުމެން ތިބީ އަޑުއަހަން ތިބޭނެތަ؟ އަޅުގަނޑު އަޑުއަހަން ދެން ކޮންމެއަކަސް. އޭރު މި ހުސެން އަތުމާއްތަ ވެސް އިންނަވަނީ. އަތުމާއްތަ ވެސް ހުސެން. އޭރު އަތުމާއްތަ ވެސް އޮތީ. އޮތީ ކިތައް ވެސް އަތުމާއްތަ ވެސް. ދެން އަޅުގަނޑަށް ޚަބަރު ލިބިއްޖެ އަޅުގަނޑު ހޮވުނު ކަމަށް. ބާ އަތޮޅު ބަޔަކު ކުރީމަ. އެއީ އެރޭ މި ހަވީރު މަގަނު 7 ޖަހާ ޚަބަރު ލިބުނީ. އެ ގުޅާ ނިމުނީ ޕަރި. ދެން 7، 7 ބަޔަކަށް އިޢުލާން ކުރާ ކަމަށް އަޅުގަނޑު މި ތިބީ. ދެން ތިބީ. އިޢުލާން ނުކޮށް ދެން ގޮސް ދެން ނިދީ. ދެން ފަތިހު 6ގެ ކުރީގަ އިޢުލާން ކޮށްފި. ހަނދާ ވަގުތުގަ ވީ. ނޯ، އެހެން މީހަކު އެބައޮތީ. ކާކުތޯ ވާދަކުރީ އޭރު ހުސެން؟ އަނބަރީ. ނޯ، އެހެން މީހަކު އެބައޮތީ. ކާކުތޯ ވާދަކުރީ އޭރު ހުސެން؟ އަނބަރީ. އެއްވެސް ގޮތަކަށް އެނގުންތޯ، އަނެއް، ނުވަތަ ރައްޔިތުންގެ ފަރާތުން ރައްޔިތުންގެ ތާއީދު އެއްގޮތުން ވެސް ހުސެންއަށްކަން ވޯޓު ލިބެން އެކަހަލަ އެއްވެސް އިޝާރާތެއް ވޭތޯ؟ އަޅުގަނޑަށް ޚަބަރު ލިބުނީ ވެސް ތިތާ މި ބޯޅަ ކުޅެން އިންނަ ކުއްޖަކު އަޅުގަނޑު ކައިރީ ފޯނު ކޮށް ބުނީމަ އަޅުގަނޑަށް ޚަބަރު ލިބުނީ. ދެން އެހެންނޫނަސް އަދިވެސް އޭދަފުށީ ކުއްޖަކު އިންނާނެ. އޭނަވެސް، އޭނަ ބޯޅަ ކުޅެން ކުއްޖެއް އޭދަފުށީ. އޭނަވެސް، އޭނަ ގެޔަށް ފޯނު ކޮށްފަ ބުނީ ހުސެން ޔޫސުފް ހޮވިއްޖެ. އޭނަ ގެއިން އަޅުގަނޑަށް ފޯނު ކުރީ އޭދަފުށިން. ދެން މި މީހުންނަށް ފޯނު ކޮށްފަ، މި އަހަރުން ގޭ މީހުންނަށް ފޯނު ކޮށްފަ އަމީނު ވިދާޅުވި ވާހަކަ މި ޒަހީރު ވިދާޅުވި. އެހެންވީމަ އަމީނަކީ ތުޅާދޫ ކުއްޖެއް. އޭނަކީ ވޯޓު ގުނަން އިން ކުއްޖެއް. އެތަނުގެ ބޭރު ކުއްޖެއް. ދެން އަޅުގަނޑު އަނެއް ދުވަހު އަބްދުﷲ ޖަމީލަށް ދެންނެވި. އަބްދުﷲ ޖަމީލަކީ އިލެކްޝަނުގެ އޭރު ބޮޑުކޮށް ހުރި މީހެއް، އެންމެ އިސްކޮށް އުޅޭ މީހެއް ވޯޓު ކަންތަކާ. ދެންނެވި. އަޅުގަނޑު ބޭނުމޭ ވޯޓު ފޮށި، ވޯޓުތައް ބަލަން ބޭނުމޭ. ތިބޭފުޅުން ގުނުއްވާ ނިންމާލުން މި ހުންނާނެ. އެހެން އަޅުގަނޑު ބޭނުން ބަލާލަން. އެހެން ނޫނަކަށް އެހެން ގޮތަކަށް ވެސް މި ވޯޓު ގުނާފައި ހިސާބުތައް ވެސް ބަލަން ބޭނުމޭ. އޮފީސް އެއްގޮތަށް ބޭނުމޭ. ދެން ވިދާޅުވީ ހުސެން ކީކޭ ތިމަން ދަންނަވާނީ. ވަލީދު ވާހަކަ ދައްކާނެ. ދެން ތިޔަކަމެއް ނުވާނެ. އެހެން ދައްކާން ހުއްދަ ނޯވޭ. ބައްލަވާދެއްވާ، އަޅުގަނޑު ދައްކަން ދެކެ މަ އެންމެން ލޯ ބައްލަވާދެއްވާ. ނުވާނެ ތިޔަކަމެއް. އެ ހިސާބުން ދީ ފަހު ފަހަރުވެސް. އެއީ އަނެއް ރައީސް މައުމޫންގެ ދެވަނަ ދައުރާ. ދެވަނަ ދައުރު. އެ ފަހު ކުރިމައްޗަށް ނުލައްވަން. ދެން ނުލަން ކުރިމައްޗަށް. ދެން ކޮންމެ އަޅުގަނޑު ކޮއްކޮ. އެ ކޮން ބޭފުޅެއްތޯ؟ ހަސަން. ހަސަން. އެ ބޭފުޅާ ކުރިމަތިވިތޯ ތިކަހަލަ ކަންތައްތައް؟ ނޫން، އޭނަ ހޮވުނު ހަނދާންވަނީ. ދެން ނިންމާލުމުގެ ކުރިން ހަމަ އިތުރު އެއްޗެއް އޮވޭތޯ ވިދާޅުވަން؟ ދެން އަޅުގަނޑު ވަކި އިތުރު އެއްޗެއް ނޭނގެ. ދެން ކޮންމެ އަޅުގަނޑު އެދެނީ ތިބޭފުޅުން އަޅުގަނޑު މި ދެއްކި ވާހަކަތަކަށް ހުރި ބައެއް ހަމަޖެހުންތައް ކޮށްލައްވާފަ އެކަން އެޑިޓް ކޮށްލައްވަން. ދެން ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާ އަދި އަހާލަން އޮތް ވާހަކައަކީ ވެސް ދެންމެ ތި އަޅުގަނޑުމެންނާ ބައްދަލު ކުރެއްވި އަނެއް ވާހަކަތަކާ މައުލޫމާތުތަކާ މީޗީ އެ ޒަމާނުގަ ކަން ހިނގާފަ އޮތް ގޮތް މީހުންނަށް އަންގާދީ އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް ބޭނުން ކުރުމަށާ އަދި ތި ހިނގާފައި ބޭއިންސާފަށް އިންސާފްގެ މަގެއް ފެނިއްޖެ ދުވަހަކު އިންސާފް ހޯދުމަށް މީޗީ ބޭނުން ކުރުމުގަ އެއްވެސް އިއުތިރާޒެއް ނޯންނާނެތޯއޭ؟ ނޯ، ނޯ، މައްސަލައެއް ނެތް. ދެން ނަމަވެސް ކޮންކަމެއް ދައުވާ ކުރާކަށް ބޭނުމެއް ނެތް. އަޅުގަނޑު އަމިއްލަ ދައުވާ. އެހެން ތިބޭފުޅުން ބޭނުންފުޅުވާ ކަމަށް ވަނީ، އެ ބޭނުންފުޅުވާ ކަމެއްގަ ބޭނުން ކުރާކަށް މައްސަލައެއް ނެތް. އަޅުގަނޑުގެ އަމިއްލައަށް އަޅުގަނޑުގެ ދިފާއު ކަމެއް އިތުރަށް މަސައްކަތް ކުރިއަށް ގެންދާކަށް ދެން މިހާރަކު ބޭނުމެއް ނެތޭ. އެހެން ނަމަވެސް މި ކަންތައްތައް ހިނގާ ގޮސް އޮތީ މިހާ ބޭއިންސާފުން ކަމާ، އެ ކަމުގެ އިންސާފް ހޯދުމަށް މިވެސް ހެއްކެއް ގޮތަށް ބޭނުން ކުރުން. މައްސަލައެއް ނެތް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.